అయితే పక్షులలో ముఖ్యంగా పిచ్చుకలు ఇంటిలోకి రావడం శుభప్రదంగా మన శాస్త్రంలో చెప్పడం జరిగింది. అందుకే మన పెద్దలు ఆ కాలంలో ఇంటి దగ్గర ధాన్యపు గింజలను కట్టి వాటిని మచ్చిక చేసుకోవడం జరిగేది. ఇక ఈ పిచ్చుకలు రావడం అనేది పాజిటివ్ కు మంచి సంకేతం అని చెప్పాలి. అయితే మన ఇంట్లోకి పిచ్చుకలు వచ్చే తీరును బట్టి మనం కొన్నిటిని ముందే అంచనా వేయొచ్చని నిపుణులు చెప్తున్నారు. అయితే జంట పిచ్చుకలు పదే పదే మీ ఇంటిలోకి వస్తుంటే త్వరలోనే మీ ఇంట్లో శుభకార్యం జరగబోతుందనే సంకేతం అని శాస్త్ర పండితులు చెప్తున్నారు. అదేవిధంగా కొత్తగా పెళ్లైన దంపతులుంటే వారికి త్వరలోనే సంతాన ప్రాప్తి కలగబోతుందని